เรียนรู้ภาษาอาร์เมเนียนหัวข้อบทเรียนการเก็บในครัว Sănândi tara, กองเก็บอาหาร lanchitub, กองเข้า sănândi pahpanman toprak, ทงเก็บอาหาร sarțărani toprak, ทงเซแข็ง plastic patet, ฟิล์มห่ออาหาร alumine paylatitեղ, ฟอยล์อลูมิเนียม maran, ตู้เก็บอาหาร խոհանոցի պահարան, ตู้ครัว խոհանոցի դարակ, ลิ้นสักครัว խոհանոցի դարակաշար, สันครัว համեմունքների դարակ, สันเครื่องเทศ տոպրակի սեղմակ, คลิปหนีบธง ամանների հեղուկ, น้ำยาล้างจาน աման լվացող մեքենայի միջոց, น้ำยาสำหรับเครื่องล้างจาน աման լվացող մեքենա, เครื่องล้างจาน ամանների սպունգ, ฟองน้ำล้างจาน ամանների խոզանակ, แป่งล้างจาน մաքրող խոզանակ, แป่งขัด քերող սպունգ, แผ่นขัด ամանների չորանոց, สันความจาน խոհանոցի լվացարան, อ่างล้างจาน լվացարանի քամիչ, ตะแกรงกรองอ่าง թղթե սրբիչ, เจียเสร็จครัว մաքրող կտոր, ผ้าเฮ็ดความสะอาด մաքրող անձեռոցիկներ, ผ้าเสร็จสะอาด մաքրող սպրեյ, สเปรย์เฮ็ดความสะอาด սպրեյ շիշ, ขวดสเปรย์ ռետինե ձեռնոցներ, ทงมือยาง աղբաման, ทางขี้เหงื่อ աղբի տոպրակ, ทงขี้เหงื่อ վերամշակման աղբաման, ทางรีไซเคิล կոմպոստի տարա, ทางปลูกหิมะ ավել, ไม้กวาด աղբատիակ, บวงตักขี้ฝุ่น հատակի շոր,
ผ้าถูพื้น Alumine փայլատիթեղ Ամանների սպունգ Քերող սպունգ ยักษ์ชื่อคำศัพท์เหล่านี้ได้ตลอดไปแมนบอเข้าไปที่เนเกปุญิเนเชในเพื่อฝึกฝนสุดการ์ดนี้และสุดอื่นอีกนับพันฟรี ลิงก์อยู่ในคำอธิบาย